พิ่นว่าเพิ่นเฮ็ดบุญดูๆ เนี่ย อุทิศไปให้ญาติที่ล่วงลับไป ญาติได้รับบ่ พระพุทธองค์เพิ่นก็ว่า มันบ่แน่นอน ดูก่อนพราหมณ์ มันแล้วแต่ฐานะ คำว่าแล้วแต่ฐานะ คือผู้ที่จากไปนั่น เขาไปไส คันเขาไปตกนรก เขาก็บ่ได้รับผลบุญนี้ทันที นรกเพิ่นบอกว่ามีอยู่ 457 ขุม 457 ขุม บ่ได้บุญทันที คันสิได้ก็ในเมื่อรับรู้รับทราบแล้วก็ยินดีอนุโมทนาสาธุนำสิ่งที่เฮาเฮ็ดเฮาทำ เขาก็จั่งสิได้ คันไปเกิดเป็นเปรต เปรตมี 12